মানষর ফুয়ার বউয়াইন্তে হড়িরে বাঘর লাখান ডরাইন, আতর কাম কাড়িয়া নিয়া করইন। আর আমার গুয়ে আমারে কাম করাইয়া মারিলার। খানা বাটি এবার উঠছত নানি ঘুম থাকি? বাপরে, নবাবর বেটি এখনো ঘুমারা, আর বারে তো কাম দিয়া আছে, কাম করিলার। এই উঠ, নবাবর বেটি। কিতা অইছে আম্মা? কিতা অইছে মারাস না, বেইল কয়টা পর্যন্ত ঘুমানি লাগে? রাইত পাইতেউ ডাকা আরম্ভ অই যায়, শান্তিতে একটা দিন ঘুমাইতে পারতায় নায়। তুই কিতা পাইছত আমারে? বেইল 10টা পর্যন্ত ঘুমারে, মনে যেমলা চায় অমলা করদে। আমারও তো সবরে উঠার অভ্যাস নাই, আমার যেবলা মনে চায় এবলা উঠমু। তুমার কথায় অইতো না, আমার বাড়িত থাকতে গেলে সকাল 5টার সময় উঠা লাগবো। আমিও তো সবরে উঠতা পারতাম না, আপনে কিতা করতা করিলাইন যান। দেখতে নি কিতা করতাম। আপনে আমার গাত আত তুলছইন, কাইল থাকি বেইল 1টার সময় ঘুম থাকি উঠমু।